އޭސީ ރިމޯޓް ގެއްލިގެން މިހާރު ހާސްވާނެ ކަމެއް ނެތް. ރެޑްމީ ފޯނެއް އޮތިއްޔާ ނިމުނީ. އާންމުކޮށް ދެން ކޮންމެ ގެޔަކުވެސް ރެޑްމީ ފޯނެއް އޮންނާނެ ކަމަށް މި ބަލަނީ. މިފަހަރު ކިޔާދޭނެ އެމްއައި ރިމޯޓް. އެމްއައި ރިމޯޓަށް ވަދެލާފަ ބަލާލީމަ ފެންނާނެ މި ޓީވީއާ އެބަ ކުޅެވޭ، އޭސީއާ އެބަ ކުޅެވޭ، ފަންކާ، ދެން ޑީވީޑީ، ދެން ޕްރޮޖެކްޓަރު، ކެމެރާ، މި އެއްޗެއްސާ އެބަ ކުޅެވޭ. ދެން އިތުރަށް އިންފޮމޭޝަން ބަލާލަންޏާ މި ޓީވީއަށް މިސާލަކަށް ވަދެލަނީ. ވަދެލީމަ މިހިރީ ހަމަ އެކި ބްރޭންޑްތައް، ހަމަ ސަލާމަތް ނުވާހާ ގިނަ ބްރޭންޑްތައް އެބަހުރި. ހަމަ އެގޮތަށް ފަންކާއަށް ވަދެލީމަވެސް އެބައުޅޭ ހަމަ ސަލާމަތް ނުވާހާ ގިނަ ބްރޭންޑްތައް. އޭސީއަށް ވަނީމަވެސް ހަމަ ގޮސް ފުދޭވަރަކަށް ގިނަ ބްރޭންޑް އެބަހުރި. ދެން މިހެން ސާޗްވެސް ކޮށްލެވޭނެ ބްރޭންޑްގެ ނަން. ދެން އޭގެ އިތުރުން މި ޕްރޮޖެކްޓަރަށް ވަދެފަވެސް މިހިރީ ހަމަ އެކި ބްރޭންޑްތަކުގެ ޕްރޮޖެކްޓަރ. މި އެއްޗެއްސާ ކުޅެލެވޭނެ މި ހަމަ މި އެޑް ކޮށްލާފަ. ދެން މިފަހަރު ކިޔާލަދޭނަން މި އޭސީއެއް ކަނެކްޓް ކުރާނެ ގޮތް. ފުރަތަމަ ދާންވީ އޭސީއަށް ގޮއްސަ މި ސާޗް ކޮށްލަންވީ ބްރޭންޑް އިނގޭ. މިސާލަކަށް ހިޓާޗީ ޖަހަމާ. ހިޓާޗީ ޖަހާފަ ސާޗް ކޮށްލާފަ. ދެން މި ދެން ކުރަންވީ ކަމަކީ އޭސީއާ ދިމާލަށް ދިއްކޮށްލާފަ ހަމަ މި އިންދި ބަޓަންއަށް ފިތާލަން، މެދުގަ މި އިންނަ އޮފް ބަޓަން މާނަ ޕަވަރ ބަޓަންއަށް ފިތާލަން. ފިތާލީމަ އޭސީން އަޑު ކިޔާފިއްޔާ އޭގެ މާނަޔަކީ ބަރާބަރޭ. އެހެންވީމަ ޑަސް ޑިވައިސް ރެސްޕޮންޑް މި އިންދި އެރީތާ ދޯ. އެހެންވީމަ މިސާލަކަށް ރެސްޕޮންޑް ނުކުރަންޏާ ނޯ. ދެން އަނެއްކާ މި ދެވަނަ އެއްޗަށް މިދިޔަ. މިހާރު މި ކޮން މި ހިޓާޗީ ބްރޭންޑުގެ މިއާ ކަނެކްޓްވާ އޭސީއެއްތޯ މި ބަލަނީ އިނގޭ. ދެން އަނެއްކާ ފިތާލާނެ. އަޑު އެކީތާ ދޯ. އެހެންވީމަ އަޑު ކީމަ އޭގެ މާނަޔަކީ މިއޮތީ ބަރާބަރަށޭ. އެހެންވީމަ ޔެސްއަށް ލާން، ރެސްޕޮންޑް އެބަ ކުރޭ. ދެން ފިތާލީމަ މި އޮފް ވޭތޯ ދެން އެއޮން އެހީ ދޯ. މިބުނީ ފުރަތަމަ ރެސްޕޮންޑް ކުރީމަ އެ އޮން އެވީ. ދެން ދެވަނަ ރެސްޕޮންޑް ކުރީމަ މި އޮފް ވޭތޯ އެހީ. ދެން އެހެންވީމަ އޮފް އެވީ ދޯ. އެހެންވީމަ ރެސްޕޮންޑް ކޮށްފި ޔެސް. ފި ކަމަށް ބަލާފަ ހަމަ ޔެސް ޖެހީމަ ދެން ޖެހޭނެ ސޭވް ކޮށްލަން. މިސާލަކަށް މިތާ ޖަހަންވީ ކޮޓަރި، ކޮޓަރި 1 ނުވަތަ ބަދިގެ. ދެން ކޮންމެ އެއްޗެއް ޖެހިޔަސް ރަނގަޅުވާނެ. އެހެންވީމަ ޕެއާޑް އެއޮތީ ކަނެކްޓް ވެފައި. ދެން މިހިރީ މޯޑުތައް، މޯޑު ހަމަ އެކި މޯޑުތަކުގެ އަނެކެއްޗަށް ކޫލް ހީޓް އަނެކެއްޗެއް ދެން ސްޕީޑު ބާރުކުރުމާ ޑިރެކްޝަން. މިހާރު މިއޮތީ ހަމަ ބޭނުން ކުރެވޭ ގޮތަށް ހަމަ ރެޑީ ވެފަ. އުއްމީދު ކުރަން މި ވީޑިއޯސް ކަމުދިޔަ ކަމަށް. މިފަދަ އިތުރު ވީޑިއޯތައް ބެލުމަށް ސަބްސްކްރައިބް ކޮށްލައްޗޭ. އަދި އެއްވެސް ހިޔާލެއް އޮތިއްޔާ ކޮމެންޓް. އަދި މި ވީޑިއޯ ކަމުދިޔައްޔާ ލައިކެއް ދިނުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ވެދުން.